ก็อย่าคิดว่าเขาสิมีเงินคักหลาย ผู้ไปเฮ็ดงานต่างจังหวัดก็ได้ บางเทื่อทุกข์ยากลำบากใจ บ่มีเงินใช้ บ่มีจักบาทพู้นนี่ บ่ได้ว่าสิมี บ่ได้ว่าสิคักแน่ บ่ได้ว่าสิมีเต็มถุงเต็มกระเป๋าซุมื้อซุเว็นเด้ ยามบ่มีก็มี ยามพอมีอยู่มีกิน ยามจั่งซั้นจั่งซี้ พลิกวิกฤตมันก็มีอยู่ดอกคน ยามมีก็มี ยามพอจับพอจ่าย พอใช้ พอถือ พอหยังก็มีอยู่ แต่ว่ายามทุกข์นี่มันคักกว่าอยู่บ้านเจ้าของพู้นเด้ ทุกข์บ่มีจักบาทพู้นเด้ อย่าสิคิดว่าแต่เขามีหลาย อย่าสิคิดว่าแต่เขามีใช้ อย่าสิคิดว่าแต่เขาอยู่สุขสำบาย ยามทุกข์ยามยาก ยามลำบากใจนี่คักกว่าอยู่บ้านเจ้าของพู้นเด้อ อันผู้ไปเฮ็ดงานอยู่ต่างจังหวัดบ่มีจักบาทก็มี กินข้าวกับเกลือก็มี อย่าสิคิดว่าแต่เขามีหลาย บ่เว้าซื่อๆ ค้านเว้า เว้าไปก็สิส่ำเก่า ก็เว้าไปเฮ็ดหยัง ก็ให้ฮู้จักโลด ฮู้จักความโลด ฮู้จักเอาเองโลด ใหญ่พอแฮงอะเนาะ อิ้ว เฮ็ดงานอยู่ต่างจังหวัดก็บ่ได้ว่าสิมี ผู้มีก็มี ผู้ร่ำผู้รวย ผู้บ่เคยขัดสน ผู้ดี ผู้ทุกสิ่งทุกอย่างดีเบิดนั่นก็มี แต่ว่าผู้ทุกข์คือข่อยนี่ก็มี ทุกข์แบบนี้ก็มีนี่แหละ หาเช้ากินค่ำ หามื้อกินมื้อ หาไปซื่อๆ นี่ หาพอรอดชีวิตไปซื่อๆ นี่ บ่หาก็บ่ได้ บ่เฮ็ดก็บ่มี บ่ได้เฮ็ดหยังก็บ่ได้กิน ก็เฮ็ดไปส่ำนั้น คือบ่กลับบ้านเจ้าของ เพิ่นสิว่าผู้ลางคนว่ากลับก็บ่ได้ ทุนฮอนอยู่ไส ค่ารถสิไปก็บ่มี หนี้สินอยู่ทั้งพี้ก็หลาย เอ้า สิจั่งใด มันตั้งหลักปักฐานมันไปไสบ่ทันได้ มันก็เลยต้องสู้ต่อไป ซั้นเด้ เอาเป็นจั่งซั้น เข้าใจกันคือหยังนี่ ผู้เฮ็ดการเฮ็ดงานอยู่ต่างจังหวัด ผู้บ่ได้มาเฮ็ดการเฮ็ดงานอยู่ต่างจังหวัด ผู้อยู่บ้านนี่ก็อย่าสิคิดว่าแต่ อย่าคิดว่าแต่มีเงินหลายเถาะ ยากลำบากบางเทื่อก็ได้ กลับบ้านก็กลับบ่ทันได้ ตอนนี้นั่น ทุนฮอนก็บ่มี ฐานะก็บ่ทันได้ดี หลักปักฐานอันใด ความมั่นคงบ่ทันมี กลับไปก็สิไปเป็นหนี้คือเก่าติ กลับไปก็สิไปเฮ็ดอันใดล่ะ ทำมาหารับประทาน เพราะว่ามันได้เริ่มต้นทำมาหารับประทานแล้ว ทั้งนี้อยู่พี้ อยู่ไสก็ได้ คนเฮาก็ได้ อยู่จังหวัดใดก็ได้ มันเป็นจั่งซั้น ได้ทำมาหากิน ได้เริ่มต้น ได้เฮ็ดหยังอันใด ทำมายังไงที่ไหน อยู่หม่องที่เฮาเฮ็ดไปแล้ว มันก็พอหาได้ไปเป็นอยู่ สิกลับเมือกลับบ้านก็บ่ได้ เงินบาทหนึ่งก็บ่มี สิกลับไปจั่งใด กลับไปคนเว้าพื้นติ กลับไปคนย่ำติ กลับไปให้คนเติมคนซ้ำติ เอา มันเป็นแนวนั้นเด้ หัวอกหัวใจคนทำการทำงานต่างจังหวัด บ่ได้คิดว่าสิอยู่สุขสบาย นอนอยู่นอนกิน มีเงินมีทองท่วมหัว บ่ได้เป็นจั่งซั้นเด้ ทุกข์ก็ทุกข์คักนี่ ยามทุกข์นั่น ทุกข์คัก บาทหนึ่งสลึงหนึ่งก็บ่มีเด้อ ยามบ่มี ข้าวกับเกลือก็เคยกิน อันข่อยนี่ล่ะ บ่ได้ว่าผู้อื่นเด้นี่ เว้าเรื่องเจ้าของเด้นี่ก็ได้ เอาเป็นจั่งซั้น โอ้ย บ่ได้คิดว่าสิมี ยามมีความสุข ยามมีความสบายใจ ยามมีพอถือพอใช้ ยามมีพอไปพอมา ยามอัน